చెప్పరా అరుణ్. ఏం లేదులేరా పొద్దున్న పెంట. ఏమైందిరా? వీడు ఏమంటే ఏం చెప్పాలిరా? అలా నసుక్కోకుండా ఏం జరిగిందో చెప్పరా. అది యూట్యూబ్ చూసుకుంటున్నా నా తమ్ముడికి ఫోన్ ఇచ్చానురా. ఆడ అది ఇది అని యూట్యూబ్ లో చూసి బెట్టింగ్ యాప్ అది అని 10,000 పోగొట్టాడు. అవునా? ఈ తమ్ముడు ఫోన్ ఇవ్వ ఒకసారి. అన్యా రే తమ్ముడు, ఎక్కడ చూసారా ఈ బెట్టింగ్ యాప్స్ నువ్వు? అంటే 10 రూపాయలు పెడితే 100 రూపాయలు వస్తుంది అన్నాడు అన్యా. ఇచ్చినట్టు ఇచ్చి లాగేసుకున్నాడు. రే అదంతా ఫేక్ రా, అదంతా మాయాజాలం రా. ఎవరు చెప్పాడు రా అదంతా ఫాలో అవ్వమని? అసలు అవన్నీ ఎక్కడ చూసాను అసలు? యూట్యూబ్ లో చూసాను అన్యా. మా ఫ్రెండ్స్ కి చాలా మందికి వచ్చాయి. అరే వాళ్ళు ఇచ్చినట్టే ఇచ్చి లాక్కుంటారా. అవన్నీ ఎందుకు రా? అవన్నీ ఫేక్ రా, అంతా మాయాజాలం. ఇలానే నా ఫ్రెండ్ ఒకరు మోసపోయాడు. లేదన్యా, ఇంకో 10,000 పెడితే నాకు వస్తాయి. అవునరా, ఇలాగే నా ఫ్రెండ్ కూడా ఇలాగే చేశాడు రా. ఇలాగే డబ్బులు వచ్చాయి ఫస్ట్ లో. అసలు ఏమైందో తెలుసా? ఆడు ఎంత మోసపోయాడు తెలుసా? అవునా? ఏం జరిగిందన్యా? ఏం జరిగిందంటే అది 2020